안녕하세요. 책 읽는 소녀 책소 하늘입니다. 책수와 함께 책 속으로. 오늘 소개해드릴 책은 이 햇빛마을 아파트 동물원이라는 책인데요. 보시다시피 여기 표지에도 이렇게 딱 떡하니 이러고 남자애가 이러고 있어요. 이 남자의 이름은 미호라는 남자애인데요. 동물을 엄청 좋아하는 아이예요. 엄마 둘이 살면서 집에 엄마들이 살면서 집에 동물원을 꾸미려고 엄청나게 노력하는 아이입니다. 제가 이 책에서 가장 인상 깊었던 장면을 함께 나누어 보도록 하겠습니다. 저는 이 장면이 가장 좋은 것 같아요. 이 장면은 사실 미호의 어머니 아버지가 이혼을 하셨거든요. 그래서 아빠를 한 달에 2-3번 정도 만나는 상태예요. 그러면서 아빠와 뭐 놀러도 다니고 뭐 맛있게 이렇게 밥도 먹으면서 그러고 다니는데, 어느 날은 아빠와 이렇게 짜장면을 먹고 있는 상황에서 지금 미호가 큰 돈이 필요했어요. 아빠도 사업을 하시는 중이라서 엄마보다 돈이 많으셨거든요. 그래서 돈을 구하려 아빠한테 갔는데, 아빠는 미호 말을 무시하시고 자기 말만 하세요. 뭐 이 집 짜장면이 제일 맛있다든지, 뭐 요즘 아빠 사업이 잘 돼간다, 아빠 사업이 잘 돼가서 가족들과 함께 살 수 있겠다라고 라는 말들이라든지 미호에게 전혀 상관없는 그런 말만 하시는데요. 결국엔 미호는 아빠에게 하고 싶은 말을 못한 채 집으로 돌아갑니다. 그리고 이쪽에 제가 뭔가 좀 마음에 와닿은 그런 구절이 있어요. 여기서 아빠가 미호가 버스를 탔을 때, 그래 어서 가, 공부 열심히 하고 다음에 또 보자 라는 말을 하시는데요. 그리고 미호가 그 말을 듣고 이렇게 생각합니다. 그게 아니잖아 아빠, 성공해야 같이 살 수 있는 게 아니잖아. 가족은 그냥 같이 사는 거잖아. 부족하든 힘들든 같이 사는 게 가족이잖아. 답답하기도 하고 억울하기도 하고 폭발할 것만 같기도 한 감정이 가슴속에서 마구 솟아올랐다. 하지만 끝내 말로 터져 나오지 못하고 입에서만 맴돌았다 라는 구절이 있는데요. 진짜 사람은 정말 이 책에는 정말 외로움이란 단어가 어딘가 숨겨져 있는 것 같아요. 여러분, 갑자기 든 생각인데, 외로움이란 좋은 걸까요? 외로움이란 좋은 걸까요? 나쁜 걸까요? 여러분의 생각이 갑자기 궁금해지네요. 댓글로 남겨주세요. 이 미호가 정말 동물을 사랑하는데 엄마도 그걸 거절하시고 안 된다고 하시지, 아빠도 사업 때문에 바쁘셔가지고 미호의 힘이 못 돼주시지, 그리고 친구들 관계 속에서도 조금 엉키는 부분이 많아서 미호가 지금 많이 힘들어하는 상황인데요. 신기한 동물을 많이 만들어서 집에 동물을 차려서 많은 사람들의 관심을 받고 주목을 받는 그런 걸 좋아하는 아이 같아요. 그래서 이 미호란 아이는 지금 되게 외로움이란 물웅덩이에서 지금 빠져있는 상황인 것 같아요. 이 친구가 이렇게 동물을 키우면서 많은 사람들에게 관심 받고 주목받는 그런 행복한 아이가 됐으면 좋겠네요. 제가 이 책을 읽고 햇빛마을 아파트 동물원 등장동물을 이렇게 마인드맵으로 해봤는데요. 어떤가요? 제가 간단히 해드릴게요. 여기 햇빛마을 아파트 동물원하고 토끼, 햄스터, 타란툴라, 여기 앵무새, 여긴 강아지, 여기는 디스커스네요. 이렇게 잘 안 보이실 것 같아서 이렇게 한번 정리를 해봤습니다. 제가 다른 건 다 아실지 몰라도 이 디스커스라는 물고기는 잘 접하지 못한 물고기잖아요. 제가 이걸 네이버에서 쳐봤는데, 디스커스라는 애가 정말 무늬가 이쁘더라고요. 다른 뭐 흰농가리나 뭐 걔네들에 비해서는 더 무늬가 예쁘고 뭔가 좀 더 무늬가 예쁜 친구인 것 같습니다.
이렇게 이 책을 생각그물로 이렇게 표현해 보니까는 이 책에서 뭔가 좀 더 알게 되고 미호의 마음이 이런 거구나 라는 작가의 마음도 알게 되고 이렇게 저처럼 생각그물로만 하는 게 아니라 시나 일기 형식처럼 하셔도 좋을 것 같습니다. 자, 이제 제가 방송 내용을 정리해 드릴게요. 조금 짤막하지만 오늘 소개해드린 책은 햇빛마을 아파트 동물원이에요. 두 번째는 이 책은 한 초등학교 3학년에서 4학년 정도가 읽으면 좋을 것 같아요. 동물 좋아하는 친구면 더 좋겠죠? 자, 마지막 세 번째는 책에 숨어있는 감정들을 한번 찾아보시면 책이 더 재미있을 것 같아요. 이 책이 아니어도 다양한 책들을 읽어보시고 책을 한번 이 책의 감정을 한번 생각해 보세요. 만약에 기분 좋은 책이라면 이 책은 기쁨의 책이다 라든지 그렇게 한번 이 책의 감정을 한번 찾아보는 것도 굉장히 좋은 방법일 것 같아요. 이만 책수는 물러가도록 하겠습니다. 제가 요즘에 동영상 업로드를 너무 안 해가지고 조금 그런데 앞으로는 좀 더 열심히 활동하는 책수가 되도록 하겠습니다. 그러면 다음에는 더 재밌고 좋은 책으로 찾아뵙도록 하겠습니다. 그럼 이상 책수 느리였습니다. 감사합니다. 안녕.